새 집으로 이사한 날 저의 기쁨은 층간 소음으로 망쳐버렸어요. 쿵쿵 쾅 같은 소리가 하루 종일 들렸거든요. 처음엔 참았지만 매일 반복되는 소리에 쪽지를 써서 윗집을 찾아갔습니다. 쪽지를 꽂아놓고 뒤돌아선 순간 문 안쪽에서 또다시 쿵 소리가 들리더군요. 저는 관리사무소에 도움을 요청했어요. 돌아온 대답은 충격적이었죠. 윗집은 몇 달째 비어 있다고 했어요. 들리던 소리는 대체 뭐였을까요? 더 신기한 건 그날 이후 윗집에서 더 이상 소리가 안 들렸습니다. 그러나 저의 집에서 하룻밤을 자던 친구가 다음날 저보고 층간소음 잘 참는다고요. 순간 소름이 돋았습니다. 저는 아무런 소리를 듣지 못했거든요. 아직 아무도 없다고 하던데. 혹시 이런 경험을 해본 적이 있나요?